ปิดโชว์ดู สุกแล้ว เออ แกะโชว์ท่านผู้ชมดู มา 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 มาแกะโชว์เลย มายกขึ้นมาโชว์ โอ้ สวัสดีค่ะ มื้อนี้สิมาเฮ็ดหมกอัน หมกหยัง หัวปลีใส่กล้วย หัวปลีใส่กล้วย เอา หัวปลีใส่กล้วยไหน หมกไก่ โอ้ เอานะ หัวปลีใส่ไก่ เออ โอ้ย หมกปลีใส่กล้วย เว้ย เข้าหน้าเข้าหลังเด้อ ช่องมิวสิกแชนแนล แล้วก็กดติดตามซับสไครบ์ใบมะกรูดให้เด้อค่ะเด้อ ซับใบมะกรูดพร้อมบ่ สอง เริ่ม อย่าง เริ่ม โลด มื้อนี้วัตถุดิบก็มีกล้วยแช่น้ำเกลือแล้ว อ๋อ ปลีกล้วย หัวปลี เออ หัวปลี แล้วก็ อิหยัง อันผักอีตู่ ต้นหอม เออ แล้วก็ใบบักหูดเด้อค่ะเด้อ ใบบักหูดซอยครับ แล้วก็ไก่บด เขาบดมาแล้ว ไก่บด ไก่กิโลหนึ่ง โลหนึ่ง แต่ว่าใส่บ่เบิดดอก โอเค แต่ว่าเขาบ่แบ่งขายนะ เขาขายเหมาในตลาด เครื่องเทศอีหยังแน่เนี่ยสิตำบอก อัน เขา ก็มีพริก ก็มีตะไคร้ มีหอมแดง อ๋อ โอเค เออ เผื่อคนอยากเฮ็ดนำ เออ แล้วก็ใส่ลงไปตำซะก่อนเด้อ ตำปลีให้มันแหลกๆ ซะก่อนเด้อ แข้วผู้เฒ่าบ่มีเด้อ ครับ ตำมัน เอาไว้ซะก่อน ตำมุนๆ ซะก่อน ตำเท่าหน่อยเห็นบ่นี่ เออ อ๋อ ดาราผู้ใดบ่มาทำงานวันจันทร์ วันจันทร์ติ เออ เคนธีรเดช แม่นบ่ บ่แม่น ผู้ใดซั่นน่ะ ประยุทธ์ จันโทลา ประยุทธ์ จันโทลา ว้า ประยุทธ์ จันโทลา เออ เขามีแต่ประยุทธ์ จันทร์โอชา ติ เออ แม่จำบ่ได้ เอากัน เอาตามซั่น ประยุทธ์ จันโทลาวันนี้ สำเพาะบ่มาวันจันทร์เนาะ บ่ได้แท้โทลา โอ้ ตำให้ละเอียด ตำให้ละแหลก ตำแหลกๆ ก่อนเด้อ นี่ เอาใส่ทีละหน่อย มันสิตำง่ายกว่าใส่ทีเดียวเบิดครับนี่ ใส่ทีละหน่อย เพราะว่ามันครกน้อย แม่นอยู่ ครกทำกินเนาะ มันครกทำขาย เออ ครกกินในครอบครัว มันบ่ตำพอดบ่ แนวตำ หรือว่าส่ำนั้นน่ะพอดี อัน มันปวดแขนคันสูงอ่ะ มันฟงเข้าตานำ เออ มันฟงเข้าตานำ สองหัวมันบ่นี่ สองหัวน้อยๆ บ่ เสียดายมัน ซื้อมาแล้ว หัวหนึ่งเขาเอามาให้ เออ ใส่เบิดสองหัวเลยเนาะ มันโคกเลยว่ะ มันพอกระเทือนนะ มันหัวน้อยๆ หนึ่ง คันสิเอาหัวเดียวก็น้อยจังซี่นะ แม่นบ่ มันก็เลยพอกระเทือนน่ะนะ อ๋อ พอกระเทือน ใส่เบิดเลย ใส่หมดเลย เดี๋ยวตำเบื้องซ้ายมันไม่แฮง ต้องตำเบื้องขวา คนหนักขวาเด้นี่ เพราะมันคนขี้ซ้ายเด้นี่ หนักขวาหรือหนักหัวก็ สองอย่างนั่นละ กำลังเอาน้ำไปค้างไว้อยู่ มาเบิ่งวิธีการห่อใบตองครับ ตำแล้วเฮาก็ปรุงตามใจชอบเลยเด้อครับเด้อ บ่มีสูตร ใส่เครื่องตามใจชอบ มักรสใดก็ใส่รสนั้นหลายๆ มักเค็มก็ใส่เค็มว่าติ เลยบ่ได้ถ่ายให้เบิ่งตอนปรุง เพราะว่ามันไม่มีสูตร ทำตามใจชอบ ทำแบบบ้านๆ แม่น ขนาดโต๊ะยังดำแบบบ้านๆ เลย หาตองน้อยๆ มาซ้อน เพราะว่าอันนี้มันซอส มันหัว มันหัวมันแตกเด้ อันไหนมันแตกก็ซ้อนกัน ต้องหาคู่ให้มัน เพราะว่ามันซอส มันแตก คนทางใต้ขึ้นมาก่อน มันสินอนก้น เครื่องปรุงสินอน เพราะว่ามัน ง่วง มันง่วง นี่ละ หน้าตาก็สิเป็นจังซี่ละ ในตอนบ้านสุก หมกไก่หัวปลีนะครับ ไม่ใช่หมกหัวปลีใส่กล้วย แม่แก่แล้ว แก่เลย เออ บอกท่านผู้ชมหมกหัวปลีใส่กล้วยอยู่นี่ ย่านหมู่ญาติแล้วเนาะ เออ ฮะ อิหยังวะ ท่านผู้ชมสิงง คุณท่าน กินหัวปลียังว่าใส่กล้วยอีกบ่ อยู่ว่าฝาดเจอฝาด คือบ่เคยเห็นสิว่าติเนาะ บ่เคยเห็นผู้ใดเฮ็ดสิว่าได้หั่นเนาะ เคยเห็นแต่เขาหมกใส่ไก่ เออ เรียบร้อย ครับ หนึ่งหมกเด้อ โอ้ย สุดท้ายให้ไงครับ น้ำสวดตองแล้วบ่สุดท้าย เออ หมกที่หก เอ้ย อ้าว เรียบร้อย แล้วก็ตั้งไฟ มาบาด เฮาก็มารอให้มันสุกครับบาด น้ำมันกำลังเดือด น้ำกำลังเดือดครับ ฝามัน ปิด อ่ะ รอแป๊บหนึ่งเด้อ สักครึ่งชั่วโมงเด้อ โอเค อ่ะ รอแป๊บหนึ่งครับ โชว์ดู สุกแล้ว เออ แกะโชว์ท่านผู้ชมดู มา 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 มาแกะโชว์เลย มายกขึ้นมาโชว์ โอ้ สุกเลยเด้อ บาดนี้เด้อ พร้อมสิกินเรียบร้อยเด้อค่ะเด้อ โปรดกดไลค์ กดแชร์ กดซับสไครบ์ให้นำเด้อค่ะเด้อ ช่อง Music Channel